다 큰 자녀와 멀어짐을 느낄 때 어떤 마음이 드시나요? 언젠가부터 전화는 내가 먼저 하지 않으면 오지 않고 문자엔 답이 느려졌습니다. 같이 웃던 시간이 줄고 서로를 필요로 하는 마음이 조금씩 희미해진 것 같죠? 자녀가 멀어진 건 아닐까? 그 조용한 서운함, 당신만 느끼는 게 아닙니다. 이제는 내가 먼저 전화하지 않으면 한 달이 지나도 연락이 오지 않는다. 예전에는 퇴근길 지하철 안에서도 점심시간에 카페에서도 틈만 나면 울리던 메시지 알림이 이젠 조용히 사라져버렸다. 처음엔 바쁘겠거니 했다. 30 즈음의 인생이란 넘어야 할 언덕이 많으니까. 일이 잘 풀릴까, 사람들과 잘 지낼까, 걱정이 밀물처럼 밀려올 때마다 나는 괜히 냉장고 문을 열었다 닫았다 했다. 한 번은 용기를 내어 말했다. 요즘은 엄마 아빠 생각 안 나니? 그 순간 짧은 정적이 흘렀고 그 아이의 목소리는 조금 건조했다. 아니야. 그냥 좀 정신이 없었어. 그리고 다시 고요. 나는 그 말의 이면을 안다. 사실은 보고 싶고 생각도 나지만 그럴 여유를 꺼내는 일이 이젠 예전만큼 쉽지 않다는 것. 그래서 그날 이후로는 그 말을 하지 않기로 했다. 서운하다는 말, 혼자 남겨진 것 같다는 말, 넌 이제 어른이니 내게도 어른처럼 대해달라는 말. 그 모든 말을 조용히 삼키기로 했다. 대신 나는 다른 방식으로 마음을 보낸다. 내가 아끼던 책 속 문장을 접어두어 다음에 만날 때 건네줄 준비를 하고 어느 날 문득 떠오른 음식 하나를 택배로 보내며 냉동실에 넣으라고 짧게 남긴다. 그 아이는 별말 없이 잘 받았어라고 답한다. 하지만 나는 안다. 그 짧은 문장 속에도 따뜻함이 있다는 것을, 아직 나를 기억하고 아직 나를 고맙게 여긴다는 것을. 사랑은 말을 줄이는 쪽으로도 깊어질 수 있다. 어릴 적에는 매일 사랑해라고 속삭였지만 이제는 그저 잘 지내니? 라는 말 하나에 모든 마음이 스며들기도 한다. 그리고 어느 밤 문득 아이에게서 연락이 온다. 엄마, 이거 너 좋아했지? 사진 한 장, 짧은 음성, 그리고 내가 좋아하던 노래 한 소절. 그 순간 세상에서 가장 긴 대화를 나눈 듯 나는 조용히 눈을 감고 미소 지었다. 멀어진 줄 알았던 마음은 사실 조금도 멀어진 적 없었다. 주말 아침 유난히 조용한 집 안에서 나는 식탁 위를 천천히 닦았다. 예전 같았으면 분주하게 차려진 밥상 위로 잠에서 덜 깬 얼굴들이 하나둘 모여들었겠지만 이젠 그 식탁도 혼자 앉아 마주하는 시간이 익숙해졌다. 그 아이는 요즘 바쁘다. 바쁘다는 말도 이제는 자주 듣지 못한다. 그저 오늘은 친구 만나, 출장이라 내일 늦어, 연락 늦을 거야. 짧고 건조한 말들이 하루를 지나간다. 처음에는 서운했다. 이제는 나 말고 다른 사람이 그 아이의 일상 중심에 있다는 게 괜스레 마음을 흔들었다. 어릴 적엔 무슨 일만 생겨도 엄마 아빠 봐봐 그렇게 뛰어오던 아이였는데 이젠 나보다 더 많은 이름들을 먼저 떠올린다. 하지만 오래 바라보다 보면 안다. 그게 세상이라는 걸. 자신만의 울타리를 짓는 일, 그 안에 사람을 들이고 또 밀어내는 일. 그 모든 과정을 지나야 비로소 삶이 단단해진다는 것을. 어느 날은 그런 생각도 들었다. 혹시 내가 너무 오래 아이 곁에 머물렀던 건 아닐까? 나 없이도 잘 자라날 수 있었던 아이에게
늘 내가 필요하다고 믿으며 조금은 무거운 그늘이 되어주진 않았을까. 그래서 이제는 조금 멀리서 바라보기로 했다. 어디쯤 가고 있는지 확인만 하며 꼭 따라붙지 않기로. 어쩌면 그것이 이제 내가 줄 수 있는 마지막 사랑일지도 몰라서. 그러다 가끔 문득 아이가 먼저 안부를 묻는다. 엄마, 이번 주말엔 뭐 해? 그 짧은 문장에 마음이 쿵 내려앉는다. 너무 반가워 티내고 싶지만 괜히 나는 아무 일도 없지라는 듯 무심한 말투로 답한다. 별일 없지 뭐. 오면 밥이나 먹자. 나는 안다. 그 말 한마디에 우리 둘 사이의 거리가 서서히 다시 좁혀지고 있다는 것을. 멀어진 게 아니라 단지 서로 다른 길을 걷고 있는 것뿐. 그 길의 끝에 언제든 다시 만날 수 있다는 걸 나는 믿는다. 그 말 이제 그만해줬으면 좋겠어. 그 아이는 더 이상 눈을 마주치지 않고 말했다. 예전엔 내 말 한마디에 고개를 끄덕이며 이해하려 애쓰던 아이였는데 이젠 나는 나대로 생각이 있어라는 무언의 벽이 느껴졌다. 그 순간 말이 목구멍까지 올라왔다가 천천히 꺼내지 못한 채 삼켜졌다. 하고 싶은 말은 많았다. 지금 겪고 있는 그 상황, 이미 내가 오래전에 지나온 풍경이니 조금은 덜 아프게, 덜 돌아서게 돕고 싶었다. 하지만 그 아이는 내가 건네는 말들 속에서 신뢰보다 통제를 먼저 읽었다. 나는 한동안 그 말을 곱씹었다. 그만해줬으면 좋겠어. 그 말은 멀어지겠다는 뜻이 아니었다. 스스로 해보고 싶다는 선언이었고 더 이상 울타리 안에만 머물 수 없다는 성장의 몸짓이었다. 그래서 나는 물러나기로 했다. 조언을 삼키고 판단을 거두고 조용히 아이의 세계를 믿어보기로. 아무 말 없이 문 앞에 슬리퍼를 놓아두는 일, 더위가 가시지 않은 날에는 찬물 한 컵을 먼저 건네는 일. 그런 작고 조용한 돌봄 속에 말 대신 마음을 실었다. 어느 날 아이가 먼저 말을 걸었다. 엄마, 전에 말했던 그 일. 생각해보니까 좀 이해가 되더라. 그 순간 나는 웃지 않았다. 기다렸다는 기색도 내비치지 않았다. 그저 그렇구나라는 말로 그 아이의 마음을 감쌌다. 사랑은 자리를 내어주는 일이다. 더 잘 알기에 말하고 싶은 그 충동을 신뢰라는 이름으로 눌러두는 일. 그리고 시간이 흘러 다시 다가오는 마음을 그 자리에서 변함없이 맞이하는 일. 그때 나는 비로소 깨달았다. 내가 해주고 싶던 조언이 정말 필요한 순간은 내가 조용히 물러난 바로 그 자리에서 시작된다는 것을. 아이의 눈빛에서 무거운 그늘이 느껴지기 시작한 건 29의 봄이었다. 말수도 줄고 웃음도 드물어졌다. 예전처럼 툭툭 장난치던 말투 대신 그냥 그래 같은 짧은 대답들만이 하루를 채웠다. 처음엔 그저 피곤한 줄 알았다. 일이 많거나 잠을 제대로 못 잤거나. 하지만 시간이 지나도 그 어둠은 좀처럼 거치지 않았다. 어느 날 아이가 혼잣말처럼 말했다. 나 좀 실패한 것 같아. 그 말에 가슴이 무너지는 줄 알았다. 도대체 뭐가 실패란 말인가? 그 아이는 누구보다 성실했고 늘 사람들을 배려하며 살아왔다. 하지만 나는 그 순간 말을 아끼기로 했다. 괜찮아, 다 잘 될 거야. 그 흔한 위로조차 그 아이에겐 버거울 수 있다는 걸 어렴풋이 느꼈다. 대신 조용히 옆에 앉았다. 그냥 함께 있는 것, 그것이 유일한 위로일 수 있다는 생각에.
밤이 깊어지면 나는 불 꺼진 부엌에서 조용히 국을 끓였다. 그 아이가 좋아하던 소고기 무국, 어릴 적 열이 나던 밤마다 내 품에 안겨 먹던 그 국. 이젠 그런 걸로는 위로가 되지 않을지도 모른다. 하지만 내가 해줄 수 있는 유일한 일은 이 작은 따뜻함을 반복해주는 것이다. 가끔은 나 자신에게 화가 나기도 했다. 왜 아무것도 해줄 수 없을까? 왜 대신 아파줄 수도, 대신 무거운 짐을 들어줄 수도 없을까? 그러다 문득 알게 되었다. 사랑은 언젠가부터 해주는 것이 아니라 견뎌주는 것이 된다는 것을. 그 아이가 아파할 때 내가 할 수 있는 일은 그 아픔을 가볍게 여기지 않는 것, 쉽게 잊으라 말하지 않는 것, 끝까지 그 옆에서 같은 방향으로 서 있는 것. 그리고 어느 밤 아이의 목소리가 조금 달라졌다. 엄마, 나 이제 다시 해보려고. 그 말에 나는 아무 대답도 하지 않았다. 다만 그 작은 다짐을 내 마음 깊이 간직했다. 빛이 돌아오기 시작한 그 아이의 얼굴을 보며 나는 조용히 생각했다. 사랑은 결국 아무것도 하지 않는 것처럼 보이면서 가장 많은 것을 하는 마음이라는 것을. 엄마, 병원은 다녀왔어? 그 한마디에 나는 잠시 말을 잊었다. 그 아이의 입에서 그런 말이 나올 거라고 한 번도 생각해 본 적이 없었다. 늘 내가 물어왔던 말, 늘 내가 챙겨주던 일. 이제는 그 아이가 나를 바라보며 묻고 있었다. 지난달부터 어지럼증이 찾아졌다. 크게 아픈 건 아니었지만 몸이 보내는 작은 신호들에 나는 조용히 귀를 기울이고 있었다. 그러면서도 괜히 걱정시킬까 말은 아꼈다. 그런데 어느 날 아이가 눈치챘다. 요즘 좀 힘들어 보여. 나는 웃으며 넘겼지만 그 아이는 진지했다. 이젠 나도 엄마 챙길 수 있어. 그 말에 나는 웃었지만 속으로는 어딘가 저릿했다. 언젠가부터 아이를 안아주던 팔에 힘이 빠지고 아이의 손이 내 어깨를 감싸는 일이 자연스러워지고 있었다. 기특하고 고맙고 한편으론 어딘가 모르게 쓸쓸한 감정. 이 아이가 이젠 정말 멀리 갔구나 하는 생각이 문득 스쳐갔다. 그러나 이 감정은 슬픔보다는 깊은 평안에 가까웠다. 사람의 삶은 언제나 한 방향으로만 흐르지 않는다. 처음엔 내가 그 아이를 끌어안았지만 이젠 그 아이가 나를 다정히 붙든다. 내가 말없이 밥을 지으면 그 아이는 말없이 설거지를 한다. 내가 조용히 방으로 들어가면 그 아이는 불을 꺼주고 방문을 닫는다. 그 작은 행동들 안에 말로 다 하지 못한 사랑이 있다. 그리고 나는 그 마음을 온전히 알아볼 수 있다. 어떤 날은 아이가 엄마, 나도 이제 어른 같지 않아? 장난처럼 말한다. 나는 웃으며 대답한다. 이제야? 그 짧은 말 속에 나는 참 많은 마음을 담았다. 내가 그토록 버거워했던 이 어른이라는 이름. 이제는 너도 누군가를 챙기고 기대고 함께 살아갈 준비가 되어 있다는 것. 그리고 나는 기꺼이 그 어른이 된 너에게 조금씩 나를 기대기 시작했다. 사랑은 이렇게 조용히 방향을 바꾼다. 하염없이 주기만 하던 시간이 지나 이젠 서로를 채워주는 시간으로 바뀐다. 그 변화가 어색하지 않도록 나는 오늘도 내게 말없이 고맙다는 마음을 끓이고 있다. 창가에 앉아 오래된 앨범을 펼쳐본다. 젊은 날의 내가 웃고 있다. 아이를 안고 있거나 아이의 손을
꼭 잡고 있거나 대부분의 사진 속 나는 아이 곁에 있었다. 그때는 그게 전부였다. 아침엔 도시락을 싸고 저녁엔 열이 난 아이의 이마에 손을 얹으며 그렇게 하루하루를 살아냈다. 지금은 그 아이가 나 없이도 잘 먹고 잘 자고 스스로 삶을 살아낸다. 어느 날 문득 깨달았다. 내가 나를 오래 놓아두었다는 것을. 한때 좋아했던 노래가 뭐였는지, 어떤 색 옷을 입으면 기분이 좋았는지, 어디를 걷고 싶었는지를 내가 잊고 있었다는 것을. 그래서 나는 조용히 나를 다시 살아보기로 했다. 동네 도서관에 들러 책을 한 권 빌리고 벚꽃이 진 산책길을 천천히 걸으며 나는 내 안의 계절을 새로이 느꼈다. 누군가는 물었다. 이제는 좀 허전하지 않으세요? 나는 고개를 천천히 저었다. 그 빈자리는 허전함이 아니라 다시 나를 채울 수 있는 공간이었다. 마치 오래 비워둔 화분에 새로운 씨앗을 심듯 나는 나의 하루를 조용히 가꾸기 시작했다. 커피잔을 고를 때도, 머플러를 고를 때도, 이젠 누군가의 취향이 아니라 내 기분에 따라 결정했다. 아이와의 대화도 달라졌다. 예전에는 밥은 먹었니? 가 전부였지만, 이젠 나 오늘 이런 책을 읽었어. 새로 생긴 카페에 다녀왔어. 그렇게 나도 이야기의 주인이 되었다. 아이도 놀란 눈치였다. 엄마, 요즘 되게 좋아 보여. 그 말이 고마웠다. 언젠가부터 나의 기분을 묻는 사람이 다시 생겼다는 것만으로도 사랑은 때로 너를 위해 나를 잊는 시간이기도 했지만 이제는 너와 함께 살아가며 나를 다시 기억하는 시간이기도 하다. 나는 다시 내 이름을 부르기 시작했다. 누군가의 엄마, 아내, 동생이기 이전에 한 사람의 나로서 살아가기 위해 이 늦은 봄 나는 아주 조용히 내 인생의 두 번째 챕터를 열었다. 햇살이 포근한 오후였다. 그 아이가 커피 한 잔을 들고 나를 기다리고 있었다. 서로 바쁜 시간을 쪼개 오랜만에 약속한 짧은 만남이었다. 걷자. 그냥 좀 걸을래? 그 아이는 그렇게 말했다. 나는 조용히 고개를 끄덕였다. 우리는 말없이 거리를 걸었다. 이따금 지나가는 바람에 머리가 흩날리고 나무 그림자가 길게 늘어질 때면 서로를 잠깐씩 바라보았다. 한참을 걷다. 그 아이가 먼저 입을 열었다. 엄마, 요즘 나는 내가 나를 조금씩 알아가는 중이야. 나는 놀라지 않았다. 이제는 그 아이의 말 한마디, 그 안에 숨은 온도를 읽을 수 있다. 내가 대답했다. 나도 그래. 요즘은 내가 어떤 사람인지 이제서야 조금씩 알아가고 있어. 우리의 대화는 조심스럽고 따뜻했다. 서로를 가르치거나 설득하지 않았다. 그저 각자의 이야기를 풀어놓았다. 마치 오래된 친구처럼 서로의 시간을 존중하면서. 예전엔 늘 내가 앞서 걷고 그 아이가 뒤따랐었다. 하지만 오늘은 우리가 나란히 걸었다. 같은 속도로, 같은 리듬으로, 누구도 더 크지도 더 작지도 않게 그 사이에 흐르는 공기마저 자연스럽고 편안했다. 그 아이는 자기 일의 어려움을 얘기했고 나는 나이 들며 알게 된 마음의 변화를 얘기했다. 우리는 서로 놀라지 않았다. 언젠가부터 서로가 그렇게 어른이 되어 있다는 것을 자연스럽게 받아들이게 되었으니까. 사랑은 때로 뒤따라 걷는 것이지만 진짜 깊어지는 순간은 이렇게 나란히 걷는 시간에 온다는 것을 그제야 알았다. 걷다 보니
어느새 발걸음이 천천해졌다. 해는 지고 있었고 우리의 그림자는 길게 겹쳐졌다. 나는 조용히 마음속으로 말했다. 그래, 이렇게 함께 걸어가면 되는 거야. 앞서지도 말고 뒤처지지도 말고. 그날의 햇살과 바람, 그리고 그 아이의 옅은 웃음은 내 기억 속에서 가장 고요하고 따뜻한 순간으로 남았다. 나는 여전히 매일 아침 창문을 연다. 하루를 맞이하는 이 작은 의식이 이젠 내 삶의 중심이 되었다. 새벽 공기 속에는 계절이 조금씩 바뀌는 기척이 있고 그 변화 속에 내 마음도 천천히 자리를 잡는다. 그 아이도 이제 제법 익숙한 어른이 되었다. 며칠 전에는 내게 이런 말을 했다. 엄마, 나도 이제 시간이 참 빨라. 그 말이 참 오래도록 마음에 남았다. 시간이 빠르게 흐른다는 말은 이제 삶이 낯설지 않다는 뜻이기도 했다. 나는 웃으며 대답했다. 그게 나이 든다는 거야. 하지만 그게 꼭 나쁜 건 아니야. 어느 날 아이가 말했다. 엄마, 우리 여행 한번 다녀올까? 그 순간 나는 알았다. 이제 이 아이도 같은 계절을 살아가는 사람이 되었다는 걸. 예전처럼 누군가를 데리고 가는 여행이 아니라 서로의 걸음을 맞추는 여행. 그 길 위에서 우리는 서로의 속도를 바라보며 한 걸음씩 나아간다. 여행지의 바람이 머리카락을 흐트리고 카페에서 마신 따뜻한 커피 한 잔에 우리는 잠시 말을 멈췄다. 그 고요함이 어색하지 않았다. 사람은 그렇게 사랑하는 사람과 말없이 머물 수 있을 때 비로소 진짜 가까워지는 것 같다. 밤이 되자 아이와 나는 같은 방에서 등을 맞대고 누웠다. 창밖에 별빛이 번지고 나는 조용히 속삭였다. 내가 있어서 나는 외롭지 않았다. 그 아이는 대답하지 않았다. 하지만 나는 알았다. 그 고요 속에도 깊고 단단한 마음이 있다는 것을. 이제 우리는 서로를 통제하거나 의지하거나 해결하려 애쓰지 않는다. 그저 곁에 있는 것으로 충분한 사이가 되었다. 사랑은 끝내 말을 줄이고 행동마저 줄이고 존재 자체로 남게 되는 것이구나. 나는 더 이상 걱정으로 가득한 밤을 보내지 않는다. 그 아이도 더 이상 부모를 설명할 필요가 없다. 우리는 이제 같은 계절을 함께 살아가는 사람, 인생의 속도와 무게를 서로 잘 아는 두 사람이 되었다. 어쩌면 이게 사랑의 완성일지도 모른다. 말보다 눈빛으로, 조언보다 침묵으로 서로를 감싸는 것. 그렇게 우리는 나란히 늙어가고 있다. 조용하고 따뜻하게 서로의 인생을 완성해가고 있다. 이제 우리는 서로의 삶을 깊이 이해하며 함께 나이 들어가는 시간을 받아들입니다. 말보다 눈빛으로, 조언보다 침묵으로 서로를 감싸는 사랑. 그렇게 우리는 나란히 늙어가고 있습니다. 조용하고 따뜻하게 서로의 인생을 완성해가고 있습니다.